హలో గైస్, వెల్కమ్ టు మన ఛానల్ మల్టీ విజ్డమ్. ఫ్రెండ్స్, గత కొన్ని డేస్ నుంచి మేము వీడియోస్ అయితే పెట్టలేదు కదా. సో కొద్దిగా బిజీగా ఉండడం వల్ల వీడియోస్ అయితే చేయడం కుదరలేదు. అయితే ఫ్రెండ్స్, మన ఛానల్ టెక్ ఛానల్ కానప్పటికీ మల్టీ విజ్డమ్ అనే పేరు పెట్టడం వల్ల డిఫరెంట్ కేటగిరీస్కి చెందిన వీడియోస్ అయితే చేయడం జరుగుతూ ఉంది. అందులో భాగంగానే ఈరోజు మేము పీసీ బిల్డ్ వీడియో అయితే చేయబోతున్నాం. సో ప్రజెంట్ చాలామంది పీసీ తీసుకునే వాళ్ళు ఎవరైనా ఉంటే వాళ్ళకైతే ఈ వీడియో అయితే ఖచ్చితంగా ఉపయోగపడుతుంది. సో బెస్ట్ అండ్ హై గేమింగ్ అండ్ అలాగే ఎడిటింగ్ పీసీ బిల్డ్ అయితే చేయబోతున్నాం. అయితే ఫ్రెండ్స్, పీసీ బిల్డ్ ఇంట్రెస్ట్ ఉన్న వాళ్ళు అయితే ఈ వీడియోని చూడొచ్చు, లేదంటే స్కిప్ చేసేయచ్చు. అయితే ఫ్రెండ్స్, మీలో చాలామంది అనుకోవచ్చు, అంటే మార్కెట్లో మనకి చాలా బ్రాండెడ్ పీసెస్ దొరుకుతున్నాయి కదా, డెల్, హెచ్పీ లాంటివి, అవే డైరెక్ట్ కొని తెచ్చేసుకొని వాడుకోవచ్చు కదా అనేసి. అయితే ప్రెజెంట్ ఏంటంటే మనకి హై అండ్ గేమింగ్ ఇంకా వీడియో ఎడిటింగ్ ట్రెండ్ బాగా నడుస్తుంది. ఇవి స్మూత్గా నడవాలంటే మనకి ఈ బ్రాండెడ్ పీసెస్ అంతగా అంటే వాటి కాన్ఫిగరేషన్ అంతగా మనకి సెట్ అవ్వదన్నమాట. సో మనమే ఓన్గా మన కాంపోనెంట్స్ తెచ్చి మనం పీసీ బిల్డ్ చేసుకుంటే మనకి ఆ కాన్ఫిగరేషన్ ఏంటంటే వీళ్ళు బాగా స్మూత్గా సర్ఫ్ అయ్యేలా చేస్తుంది అనమాట. సో దానికి కావాలంటే అప్గ్రేడ్ కూడా చేసుకోవచ్చు. ఏంటంటే బ్రాండెడ్ పీసెస్లో ఏంటంటే ఆల్రెడీ ఫిక్స్డ్ ఉంటాయి కాబట్టి అట్లా మనం ఇంకా అప్గ్రేడ్ చేసుకోవడం కష్టం అనమాట. సో ఇలా మనం ఓన్గా పీసీని బిల్డ్ చేసుకుంటే మనకి అంటే మన నీడ్స్కి తగ్గట్టుగా మనం అప్డేట్ కూడా ఫ్యూచర్లో చేసుకోవచ్చు. సో ఇంకోటి విషయం ఏంటంటే ఈ పీసీ బిల్డ్స్కి కావాల్సిన కాంపోనెంట్స్ మనం బేసిక్గా ఆఫ్లైన్లో అంటే మనకి మార్కెట్లో హార్డ్వేర్ షాప్స్ ఉంటాయి కదా, అక్కడికి వెళ్ళి తీసుకోవచ్చు. అంటే సిటీస్ దగ్గర ఉన్నవైతే ఈజీగా వాళ్ళకి దొరికేస్తాయి. ఇలా మనకి ఆన్లైనే ప్రిఫర్ చేయాల్సి వస్తుంది, ఎందుకంటే మనకి ఆఫ్లైన్ మరి దొరకవు కదా విలేజ్లో ఉన్న వాళ్ళకి. సో మేము కూడా విలేజ్లో ఉండడం వల్ల ఆన్లైనే ప్రిఫర్ చేస్తాం. ఈ ఐటమ్స్ మొత్తం ఆన్లైన్ తెప్పడం జరిగింది. సో వీటితో ఈ పీసీ బిల్డ్ ఎలా చేసుకోవాలో ఈ వీడియోలో చూద్దాం. సో అయితే ఫ్రెండ్స్, మనం ఏ పీసీ బిల్డ్ చేసే ముందైనా మనం ఒక విషయాన్ని డిసైడ్ అవ్వాలన్నమాట. అదేంటంటే మనం ఈ పీసీ బిల్డ్ దేనికోసం చేయాలనుకుంటున్నాం. అంటే మనం వీడియో ఎడిటింగ్ కోసం కావాలా, లేకపోతే గేమింగ్ కోసం కావాలా, లేదా అఫీషియల్ యూజెస్ కోసం కావాలా అనే విషయాన్ని మనం డిసైడ్ అయిన తర్వాతే దాన్ని బట్టి మనం ఈ కాంపోనెంట్స్ని పిక్ చేసుకోవడం బెటర్ అనమాట. ఎందుకంటే మనం ఒకవేళ మీరు కానీ గేమింగ్ కోసం కావాలనుకున్నారు అనుకోండి పీసీ, దానికైతే మనం ఈ ప్రొసెసర్స్ ఏవైతే ఉంటాయో వాటిని ఇంటెల్ ప్రొసెసర్స్ని మనం తీసుకోవడం బెటర్ అనమాట. అదే వీడియో ఎడిటింగ్ కోసం అనుకోండి, ఇలా రైజన్ AMD ప్రొసెసర్ని ప్రిఫర్ చేయడం చాలా బెటర్ అనమాట. మాకైతే వీడియో ఎడిటింగ్ కోసం కావాలి కాబట్టి మేము రైజన్ ప్రొసెసర్ని తీసుకోవడం జరిగింది. సో అలా మన ప్రిఫరెన్స్ ముందు మనం డిసైడ్ అయ్యామనుకోండి, దాన్ని బట్టి మనం కాంపోనెంట్స్ని పిక్ చేసుకుంటే ఒక మంచి కాన్ఫిగరేషన్ అనేది మనకు దొరుకుతుంది అనమాట. సో ఇకపోతే మేమైతే ఏ కాంపోనెంట్స్ తీసుకున్నాం మా పీసీ బిల్డ్ కోసం వాటిని ఒక్కొక్క దగ్గర నుంచి ఒక్కొక్కదాన్ని ఎక్స్ప్లెయిన్ చేస్తాను. ముందుగా మనం చూసుకుంటే ఈ పీసీ బిల్డ్ కోసం ఒక క్యాబినెట్ అనేది మనకు కావాలి. చూస్తున్నారు కదా, ఇక్కడైతే నేను కార్సర్ కంపెనీకి సంబంధించిన స్పెక్ 5 మిడ్ టవర్ క్యాబినెట్ని తీసుకున్నాను. ఇది ఏంటంటే దీని వెంటిలేషన్ బాగానే ఉంటుందండి. మనకి ఏ క్యాబినెట్ తీసుకున్నా ముందు ఏంటంటే ఆ క్యాబినెట్ మనం చూడాల్సిన విషయాలు ఏంటంటే ముందు దానికి వెంటిలేషన్ బాగా ఉండాలి, ఫ్యూచర్లో అప్గ్రేడింగ్కి కంపాటబుల్గా ఉండాలన్నమాట. సో అలాంటి క్యాబినెట్ని మనం ఎంచుకోవాలి. సో మేము కూడా ఆ విధంగా మనకి బెస్ట్ బడ్జెట్లో ఒక కార్సర్ కంపెనీకి సంబంధించిన స్పెక్ 5 మిడ్ టవర్ క్యాబినెట్ తీసుకోవడం జరిగింది. దీనికి ఒక పక్క ఏంటంటే యాక్రిలిక్ ట్రాన్స్పరెంట్ ప్యానలింగ్ ఉంటుంది, దాన్ని మనం తీసేసి మనం ఈ కాంపోనెంట్స్ అన్ని అందులో ఫిక్స్ చేసేయచ్చు అనమాట. ఇక దీంతో పాటుగా మనకు ఒక పవర్ సప్లై యూనిట్ కావాలి. ఈ కాంపోనెంట్స్ అన్నింటికి పవర్ సప్లై ఇవ్వడానికి పవర్ సప్లై యూనిట్ కూడా కావాలి. మనకు ఇంకా పవర్ సప్లై యూనిట్ విషయానికి వస్తే మన ఈ కాంపోనెంట్స్ ఎంత మంచిగా తీసుకున్న పవర్ సప్లై యూనిట్ కానీ మనం కొద్దిగా లో క్వాలిటీ తీసుకున్నామంటే ఇవన్నీ అనవసరంగా షార్ట్ సర్క్యూట్ అయ్యి పాడైపోయే విషయాలు కూడా ఉంటాయన్నమాట. సో అలాంటివి చూసుకొని మనం ఎప్పుడు పవర్ సప్లై యూనిట్ మాత్రం మంచిది తీసుకోవడం చాలా బెటర్ అనమాట. ఫ్యూచర్లో అప్గ్రేడ్ చేసుకున్నా సో ఎటువంటి ప్రాబ్లం ఉండేలా ముందుగా మనం తీసుకోవాలి. మనం పవర్ సప్లై యూనిట్లో చూసుకుంటే కార్సర్ ఇంకా కూల్ మాస్టర్, ఈ 2 బ్రాండ్లే చాలా బెటర్గా ఉన్నాయి ప్రెజెంట్ అయితే. సో నేనైతే కార్సర్ కంపెనీ నుంచి క్యాబినెట్ తీసుకున్నాను కదా, దీంతో పాటుగా కోంబో ప్యాక్లో ఇక్కడ చూస్తున్నారు కదా, కోంబో ప్యాక్లో నేను పవర్ సప్లై యూనిట్ కూడా తీసేసుకున్నాను అనమాట. ఈ కోంబో ప్యాక్లో వచ్చింది కాబట్టి దీంతో పాటుగా తీసేసుకున్నాను. లేదు మీకు ఇది కాదు, కూల్ మాస్టర్ ఇంకా బెటర్ పవర్ సప్లై యూనిట్ కావాలి అనుకుంటే మీరు సెపరేట్గా కూడా తీసుకోవచ్చు. అంటే క్యాబినెట్ సెపరేట్గా తీసుకొని పవర్ సప్లై యూనిట్ సెపరేట్గా తీసుకోవచ్చు. నేనైతే కోంబో ప్యాక్లో తీసేసుకున్నాను. అందుకే ఈ క్యాబినెట్లోనే ఆల్రెడీ ఇన్బిల్ట్గా వచ్చేస్తుంది అనమాట పవర్ సప్లై యూనిట్. ఓకే, ఇక క్యాబినెట్ అయిపోయింది కదా. క్యాబినెట్ తర్వాత మనం నెక్స్ట్ ప్రిఫర్ చేయాల్సింది మదర్ బోర్డ్. ఇక్కడ చూస్తున్నారు కదా, మదర్ బోర్డ్ MSI B550M Pro VDH Wi-Fi. ఈ మదర్ బోర్డ్ అంటే ఈ బడ్జెట్లో బెస్ట్ మదర్ బోర్డ్ ప్రజెంట్ ఇది నడుస్తుంది అనమాట, మంచి రేటింగ్తో. ఎందుకంటే ఇందులో అంటే ముందుగానే ఇన్బిల్ట్ వైఫై కూడా దొరుకుతుంది. ఎందుకంటే చాలా మదర్ బోర్డ్స్ ఏంటంటే మనం తీసుకొని మళ్ళీ వేరుగా వైఫై యాంటీనాస్ అవి కనెక్ట్ చేసుకోవాల్సి వస్తుంది అనమాట. ఇందులో అలా ఏం కాదు, ముందుగానే మనకి ఇన్బిల్ట్ వైఫై వచ్చేస్తుంది.
దాంతోపాటుగా ఇదేంటంటే మదర్ బోర్డ్ తీసుకున్నప్పుడు కూడా మనం చాలా విషయాలు కన్సిడర్ చేసి తీసుకోవాలన్నమాట. ఏంటంటే మనకి మదర్ బోర్డ్ అంటే మెయిన్ అనమాట. మనం ఏ కాంపోనెంట్స్ తీసుకున్నా అవన్నీ అందులో ఫిట్ అయ్యేలా ఉండాలి. ఫ్యూచర్లో అప్గ్రేడ్ చేసుకున్నా దానికి కన్వీనియంట్గా ఉండేలా ఉండాలన్నమాట. సో మదర్ బోర్డ్ మనం అలా తీసుకోవాలి ఎప్పుడు తీసుకున్నా. సో అందువల్ల నేను ఇది తీసుకోవడం జరిగింది. దీంట్లో ఏంటంటే మనకి 4 RAM స్లాట్స్ దొరుకుతున్నాయి. వాటితో పాటు మీరు ఇక్కడ చూసారనుకోండి, ఇందులో ఉంటే మొత్తం యూటిలిటీస్ చూపిస్తాడు. ఇది చూస్తున్నారు కదా, ఇది వైఫై అనమాట. దాంతోపాటు DDR4 కంపాటబిలిటీ. ఇకపోతే మనం USB 3.2 ఉన్నాయి 7, Gen 1 కూడా ఉంది, USB 2.0 6 ఉన్నాయి, HD ఆడియో, GB LAN, వైఫై, బ్లూటూత్, ఇంకా HDMI VGA పోర్ట్స్ కూడా దీంతో వస్తున్నాయి. కాబట్టి మన ఫ్యూచర్లో ఎప్పుడు మనకు కావాలన్నా ఇంకా హై అండ్ గ్రాఫిక్ కార్డ్స్ అవి వాడి దీన్ని అప్గ్రేడ్ చేసుకోవాలన్నా మనకి ఎటువంటి ప్రాబ్లం రాదనమాట. సో మదర్ బోర్డ్ పిక్ చేసుకునేటప్పుడు మనం ఈ విషయం దృష్టిలో పెట్టుకోవాలి. దాంతోపాటు ఇక నెక్స్ట్ వస్తే ప్రాసెసర్. ఇక్కడ చూస్తున్నారు కదా, Ryzen AMD 5 మనకి 3rd జనరేషన్ ప్రాసెసర్ తీసుకున్నాను, 3600 సీరియల్ నెంబర్ అనమాట. సో మనం యాక్చువల్గా అంటే రైజన్ మనకి వీడియో ఎడిటింగ్ కోసం ఇది ప్రిఫర్ చేయడం జరిగింది. దీన్ని చూస్తే ఇక్కడ మీరు చూస్తున్నారు కదా, 6 కోర్ 12 థ్రెడ్ ప్రాసెసర్ అనమాట. ఇది బేసిక్గా మనకి వీడియో ఎడిటింగ్ కోసం వాటి రెండరింగ్ కోసం అయితే 4 కోర్ ఇంకా 8 థ్రెడ్ ఉంటే సరిపోద్ది, రెండరింగ్ అయితే ఈజీగానే అయిపోద్ది. కానీ మనకు కొంచెం హై అండ్కి వెళ్దామని చెప్పేసి 6 కోర్ 12 థ్రెడ్ ప్రిఫర్ చేస్తాను. ఎందుకంటే మీకు బడ్జెట్ ఉంది, ఇంకా మేము 4K టైప్ వీడియో ఎడిటింగ్స్ అవి చేయాలి అనుకుంటున్నాము అంటే మీరు Ryzen 5, Ryzen 7, Ryzen 9 కూడా ఉన్నాయి. మీకు బడ్జెట్ ఉంటే అవి కూడా ప్రిఫర్ చేసుకుంటే బెటర్ అనమాట. ఇంకా బాగా మీకు వీడియో రెండింగ్ అయితే ఈజీగా అవుతుంది. ఇకపోతే మనం నెక్స్ట్ వెళ్ళి మనం చూసుకోవాల్సింది గ్రాఫిక్ కార్డ్ అనమాట. మన వీడియో అంటే గేమింగ్ కానీ వీడియో రెండరింగ్ కానీ గ్రాఫిక్ కార్డ్ ఉంటే స్మూత్గా రెండర్ అవుతాయి అనమాట. సో మనం ఈ గ్రాఫిక్ కార్డ్ తీసుకోవడం బెటరు. ఇక్కడ చూస్తున్నారు కదా, నేనైతే GeForce GTX 1050 Ti యాసెస్ అనమాట, యాసెస్ బ్రాండ్ అది 1050 Ti గ్రాఫిక్ కార్డ్ తీసుకున్నాను. ఇది బెటర్ గ్రాఫిక్ కార్డ్ అని అయితే నేను చెప్పలేను, కాకపోతే నాకున్న బడ్జెట్ సెగ్మెంట్లో ప్రజెంట్ ఇది సెట్ అయింది. మీకు చూస్తున్నారు కదా, కోవిడ్ సిచ్యువేషన్ వల్ల గ్రాఫిక్ కార్డ్ రేట్స్ బాగా పెరిగిపోయాయి. ఎందుకంటే వీటిలో ఇంపోర్ట్ అవ్వట్లేదు అనమాట. అందువల్ల వీటి రేట్స్ బాగా పెరిగిపోవడం వల్ల ఇది తీసుకోవడం జరిగింది. నన్ను అడిగితే మరి మీకు కొంచెం బడ్జెట్ ఉండుంటే మీరు GTXలో 1660 సూపర్ అండ్స్ ఇంకో గ్రాఫిక్ కార్డ్ ఉంటుంది, అది తీసుకుంటే మీకు చాలా బెటర్ అనమాట. ఫ్యూచర్లో ఇంకా రెండరింగ్ కార్డ్కి ఎటువంటి ప్రాబ్లం రాదు. సో మీ దగ్గర బడ్జెట్ ఉంటే అది ప్రిఫర్ చేసుకుంటే బెటర్ అని చెప్తాను. ఇకపోతే గ్రాఫిక్ కార్డ్ అయిపోయింది కదా, మన ర్యామ్, మన ప్రొసెసర్, ఈ గ్రాఫిక్ కార్డు ఉన్న ఎన్ని మదర్ బోర్డ్స్ ఉన్నా మన సిస్టమ్ మొత్తం రెండరింగ్ అంతా ఈజీగా జరగాలంటే మీకు అందరికీ తెలుసు ర్యామ్ అనేది చాలా ఇంపార్టెంట్. మనకి ఎంత ర్యామ్ ఎక్కువ ఉంటే అంత బాగా మన సాఫ్ట్వేర్స్ కానీ ఏవైనా మనకి రెండర్ అవుతాయి అనమాట. సో ఇక్కడ చూసుకుంటే నేనైతే కార్సర్ కంపెనీకి సంబంధించిన DDR4 3200 MZ చూస్తున్నారు కదా, వెంజియన్స్ LPX DDR4 ర్యామ్ తీసుకున్నాను. ఇది 8 GB. ఇటువంటివి నేనైతే 2 తీసుకున్నాను. మీరు చూసారు కదా, ఇందులో ఆల్రెడీ 4 RAM స్లాట్స్ ఉన్నాయి మనకి. మీరు కావాలంటే 4 తీసి 4 పెట్టుకోవచ్చు. మీకు చాలా స్మూత్ సర్ఫింగ్ ఉంటుంది, ఎటువంటి ప్రాబ్లం ఉండదన్నమాట. సో నేనైతే నాకున్న ప్రజెంట్ బడ్జెట్లో 2 తీసుకున్నాను. లేదు మీరు ఇంకా తక్కువ, నాకు అంత అవసరం లేదు, లో లెవెల్ ఎడిటింగ్గా చేసుకుంటాము అనుకుంటే మీరు ఒక 8 GB ర్యామ్తో కూడా మీరు హ్యాపీగా మీ సిస్టమ్ని బిల్డ్ చేసుకోవచ్చు. లేదు ఇంకా ఎక్కువ కావాలనుకుంటే మీరు 4 RAM స్లాట్, అంటే ర్యామ్ స్లాట్స్ ఎలాగా ఉన్నాయి కాబట్టి మీరు 4 RAMs కొనుక్కొని కూడా మీరు ఇన్సర్ట్ చేసుకోవచ్చు అనమాట. ఇకపోతే నెక్స్ట్ ఇది చూస్తున్నారు కదా, దీని గురించి చెప్పే ముందు దీని గురించి చెప్తాను. హార్డ్ డ్రైవ్ మీకు అందరికీ తెలిసింది, బేసిక్ మనకి హార్డ్ డ్రైవ్ ఉండాలి, మన స్టోరేజ్ అంతా ఎందులో అవుతుంది కాబట్టి. నేనైతే ఇక్కడ Seagate బ్రాండ్ది Barracuda 2 TB హార్డ్ డ్రైవ్ తీసుకున్నాను. అంటే మీ నీడ్స్ని బట్టి మీకు ఎక్కువ స్టోరేజ్ కావాలనుకుంటే 2 TB, 4 TB, 6 TB ఎంతైనా తీసుకోవచ్చు. నేనైతే 2 TB ప్రెజెంట్ తీసుకున్నాను. ఇకపోతే ఇది SSD. దీని గురించి చెప్పే ముందు బేసిక్గా ముందు ఏంటంటే మనం ఏ సిస్టమ్ బిల్డ్ చేసుకున్నా మనకు ఒకటే స్టోరేజ్ ఉండేది, అందులోనే మన C డ్రైవ్ వేరేగా సెపరేట్ అయ్యి మన సిస్టమ్ సాఫ్ట్వేర్ అంతా అందులో మనం అందులో ఇన్స్టాల్ చేసుకునేవారు అనమాట ముందుగా, ఇంతకుముందు అయితే. దానివల్ల ఏంటంటే సిస్టమ్ కొద్దిగా స్లో డౌన్ అయ్యేది. ఇప్పుడు అలా కాదు, దానికోసం అనేసి ఈ కొత్త సొల్యూషన్ తీసుకొచ్చారనమాట. ఈ SSDని తీసుకురావడం జరిగింది, సాలిడ్ స్టేట్ డ్రైవ్ అనేసి. ఇవి కూడా ఒక చిన్న బాక్స్ టైప్లో వచ్చేవి, ప్రత్యేకంగా సిస్టమ్ సాఫ్ట్వేర్ అంతా అందులో ఇన్స్టాల్ చేసేవారనమాట. దాని తర్వాత ఇంకొంచెం అప్గ్రేడ్ చేస్తూ దీన్ని ఆ బాక్స్ టైప్ కాకుండా ఇంకా స్మార్ట్గా తయారు చేసి చిప్ టైప్లో చేశారు. చూడండి ఒకసారి దగ్గరగా, ఇలా చిప్ టైప్లో వచ్చాయన్నమాట ఈ SSD. ఇవి ఇంకా స్మార్ట్గా ఉంటాయి. సో ఈ అప్గ్రేడేషన్ చాలా మంచిది అనమాట సిస్టమ్కి, ఎందుకంటే సిస్టమ్ చాలా సాఫ్ట్గా స్మూత్గా మనకి వర్క్ చేస్తుంది అనమాట. చూస్తున్నారు కదా, సో ఇది SSD. నేను ఇక్కడ క్రూషియల్ బ్రాండ్ నుంచి
M.2 P2 M.2 2280 500 GB SSD తీసుకున్నాను. మనకి ఎన్ని సాఫ్ట్వేర్లు ఎక్కించుకున్నా 500 GB అంటే చాలా ఎక్కువ, మనకు సరిపోద్ది సాఫ్ట్వేర్స్ అనమాట. ఇకపోతే ఈ కాంపోనెంట్స్ అన్నీ ఇందులో ఫిక్స్ చేసిన క్యాబినెట్ చూసారు కదా, ఎన్ని ఫిక్స్ చేసినా ఇందులో హీట్కి మనకి హీట్ కానీ పెరిగిపోతే మనకి ఇవన్నీ పాడైపోయే ప్రాబ్లం ఉంటుంది. కాబట్టి హీట్ తగ్గించడానికి మనకి కొన్ని ఫ్యాన్స్ అనేవి లోపల ఇన్సర్ట్ చేయాలి. దానికోసం నేను ఒక 4 ఫ్యాన్స్ తీసుకున్నాను 120 mmవి. ఒక యాంటీ స్పోర్ట్ నుంచి RGB ఫ్యాన్స్ 2, ఇంకా డీప్ కూల్ నుంచి 120 mm RGB ఫ్యాన్స్ 2 తీసుకున్నాను. మీ దగ్గర మనీ ఉంటే ఇంకా యాంటీ స్పోర్ట్ అంటే ఇంకా బాగుంటాయి. నేనైతే 2 తీసుకున్నాను. మీకు వీలైతే అన్ని యాంటీ స్పోర్ట్వే తీసుకోవడానికి ట్రై చేయండి. RGB లైట్స్ కూడా ఉంటాయి కాబట్టి బాగుంటాయి అనమాట. అంతా బడ్జెట్ సెగ్మెంట్, బడ్జెట్ చూసుకొని తీసుకోవడం బెటర్ అనమాట. ఓకే, ఇదంతా ఒక CPU సెటప్ అనమాట. ఇదంతా ఈజీగానే అయిపోద్ది. ఇవన్నీ ఒక పక్క అయితే మనం మానిటరు ఇంకా మన మౌస్ కీబోర్డ్ కూడా తీసుకోవాలి కదా, దానికి కూడా మన ప్రిఫరెన్స్ని బట్టి వాటిని చూస్ చేసుకోవడం బెటర్ అని నేను అంటాను. ఎందుకంటే మీకు గారు గేమింగ్ కావాలనుకుంటే చాలా బ్రాండ్స్ ఉన్నాయి ఆల్రెడీ. మీరు అవి ఒకసారి ఆన్లైన్కి వెళ్ళి వాటి రేటింగ్స్ చెక్ చేసి మీ ప్రిఫరెన్స్ తగ్గట్టుగా చూస్ చేసుకుంటే బెటర్ అనమాట. నాకైతే వీడియో ఎడిటింగ్ కావాలి కాబట్టి నేను ఇక్కడ వచ్చేసి BenQ 27 inches GW2780 మోడల్ని నేను చూసుకున్నాను. ఇదేంటంటే ఫ్లిక్కర్ ఫ్రీ ఇంకా IPS LED స్క్రీన్ అనమాట. ఇదైతే వీడియో ఎడిటింగ్కి ప్రెజెంట్ బెస్ట్ రేటింగ్లో ఉంది. మీరు వీడియో ఎడిటింగ్ కావాలనుకుంటే దీన్ని ప్రిఫర్ చేసుకోవడం బెటర్ అని నేను అంటాను. లేదు ఇంకా మీకు గేమింగ్ కావాలి అనుకుంటే ఇంకా చాలానే ఉన్నాయి ఆల్రెడీ మార్కెట్లో. మీరు ఒకసారి ఆన్లైన్ సర్వే చేయండి, మీకు చాలానే మానిటర్స్ దొరికితే అవి ప్రిఫర్ చేసుకోవడం బెటర్. ఇకపోతే నేను ఇక్కడ మౌస్ కీపాడ్ వచ్చేసి లాజిటెక్ నేను తీసుకున్నాను. లాజిటెక్ ఏంటంటే ఇది సైలెంట్ వైర్లెస్ కాంబో MK295 అనమాట. ఇది వైర్లెస్ అనమాట, జస్ట్ ప్లగ్ అండ్ ప్లే టైప్ అనమాట. మనం డైరెక్ట్ కనెక్ట్ చేసేసుకొని యూజ్ చేసుకోవచ్చు, ఎటువంటి వైర్స్ ఉండవు అనమాట. సో ఇవి నా కాంపోనెంట్స్ ఇంకా వాటి స్పెక్స్. బేసిక్గా ఏంటంటే అది నేను చెప్పేది ఏంటంటే మనం ఎప్పుడు ఏ పీసీ బిల్డ్ చేసుకుందాం అనుకున్నా వాటి కాంపోనెంట్స్ని మనం మన ప్రిఫరెన్స్ చూసుకొని మనకి బెస్ట్ పెర్ఫార్మెన్స్ ఏవి ఇస్తాయి వాటిని చూసుకొని వాటిని పిక్ చేసుకొని పెట్టుకోవడం అనేది చాలా బెటర్ అనమాట. దాని ద్వారా మనం చూసుకుంటే మంచిది. చాలామంది అనుకోవచ్చు. అంటే ఇంకో విషయం, మనం ఈ మదర్ బోర్డ్స్ ఏవనండి ర్యాండమ్గా అలా పిక్ చేసేసుకుంటే అవి సెట్ అవ్వు అనమాట. కొన్ని క్యాబినెట్స్కి కొన్ని మదర్ బోర్డ్స్ సెట్ అవ్వు, కొన్ని మదర్ బోర్డ్కి కొన్ని ప్రొసెసర్ సెట్ అవ్వు. ఇవి కూడా మనకు తెలియదు, చాలామందికి మాకు తెలియదండి ఇవన్నీ అంటే ఎట్లా తెలుస్తాయని మీరు అడిగితే మనకి ఆన్లైన్లో చాలా వెబ్సైట్స్ ఉన్నాయి ఆల్రెడీ. PC కాంపోనెంట్ పిక్స్ అనేసి కొన్ని రకరకాల వెబ్సైట్స్ ఉన్నాయి. అక్కడికి వెళ్ళి మనం అంటే ర్యాండమ్గా ఒక మదర్ బోర్డ్ ఫర్ సపోజ్ ఒక మదర్ బోర్డ్ మీరు పిక్ చేసుకున్నారు. ఈ మదర్ బోర్డ్ నేమ్ అందులో మీరు టైప్ చేశారనుకోండి, దానికి ఏ కాంపోనెంట్స్ సెట్ అవుతాయి వాటి నేమ్స్ మాత్రమే కింద ఇస్తారనమాట, మిగతా కాంపోనెంట్స్ అన్నీ. సో అందులో నుంచి మనం చూస్ చేసుకుంటే అవన్నీ సెట్ అయిపోతాయి అనమాట. ఆ విధంగా మీరు పిక్ చేసుకోవచ్చు. ఇన్ కేస్ మీకు ఐడియా లేకపోతే, ఐడియా ఉంటే వెల్ అండ్ బెటర్. సో అయితే ఈ వీడియో కొద్దిగా లెంగ్తీ అవడం వల్ల పీసీ బిల్డ్ ని ఈ వీడియోలో అయితే చూపించలేకపోతున్నాం. సో నెక్స్ట్ వీడియోలో అయితే పీసీ బిల్డ్ అయితే చూపించబోతున్నాం. సో నెక్స్ట్ వీడియో కూడా చూస్తారని ఆశిస్తున్నాం. ఉంటా ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్.